ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ จากหลักศิลาจ๋ารึกของวัดจ๊างก๊ำเมืองน่านนะ หันก่อ ครับ ก็แนะนำก๋านอักขระนะครับ อักขระไปแล้ว กะ ขะ กะ ขะ งะ นะครับ หันก่อ แล้วก็แนะนำไม้ไปแล้วนะครับ ไม้หรือสระนะครับ ตี้เปิ้นใจ๊ในหลักศิลาจ๋ารึกนะ หันก่อ วันนี้ก็จะมาเถิงต๋อนตี้สามนะครับ มาเถิงอันแถมน้อยเดียวก็จะหมดแล้วนะครับ ก็คือเลข เลขตี้เปิ้นใจ๊ในหลักศิลาจ๋ารึกนะ หันก่อ มันเลขมันเป๋นอย่างใดนะ เลข 1 2 3 4 5 6 7 8 9 0 นะ ครับ แล้วก็มีอันอักขระแถมตั๋วสองตั๋วนะครับ อันตี้เปิ้นสร้างเพิ่มเติมขึ้นมานะ เอาไปก่อนเลยนะครับ วันนี้เอามา เนี่ย หลักศิลาจ๋ารึกของอัน โทษที วัดจ๊างก๊ำนะครับ หันก่อ โอเคนะ เปิ้นมีลักษณะแบบนี้นะครับ หันก่อ ก็มันเป๋นอันยุคตี้เปิ้นว่าก็เริ่มแรกของภาษาล้านนานะครับ มันก็นับตั้งแต่พญามังรายไปตี๋เมืองละปูน 2428 โทษทีนะ 1826 นะครับ หันก่อ 1824 โทษที โทษที โอ้ มันเป๋นได้วะเนี่ย ครับ ก็มาเถิงอันเนี่ย มันกว่าเปิ้นจะสลักอันไว้ในหลักศิลาจ๋ารึก ตี้วัดจ๊างก๊ำเมืองน่านก็ได้ปี๋ 2091 เนาะ ห่างกั๋น 200 กว่าปี๋นะ หันก่อ ครับ ก็กว่าจะมาเป๋นภาษาล้านนาของเฮาได้นะครับ หันก่อ เอาครับ ตี้มาพัฒนามาจากอักษรมอญนะครับ ครับ อันนี้เป๋นรุ่นเริ่มแรกแล้วนะครับ หันก่อ แล้วก็อธิบายไปหลายครั้งนะครับ ต่อมาก็มาเป๋นแถม 50 ปี๋ 100 ปี๋ เปิ้นก็เอามาทำเป๋นอัน เนี่ย อันแต๊แป๊บยาน่ะ ตำรายาน่ะ หันก่อ รุ่นนี้มันก็จะพัฒนามาจากรุ่นแรกนะครับ รุ่นแรกก็เริ่มแต๊กวัดจ๊างก๊ำนะครับ หันก่อ อันนี้เป๋นรุ่นตี้สองนะ ยุคต้นๆ ของภาษาล้านนา หันก่อ ก็มาพัฒนามาเป๋นอันไม้ซัดนะ หันก่อ ไม้ซัดเป๋น ก็เปลี่ยนแปลงกั๋นไปนะครับ แล้วอธิบายกั๋นไปกำน้อยกำน้อยนะครับ หันก่อ อันต่อมาก็อันรุ่นเพนะครับ อันรุ่นนี้ยังบ่มีไม้เอกไม้โทนะ คือไม้เยาะไม้ขอจ๊างนะครับ หันก่อ มันจะมีมารุ่นเพนะครับ อันเนี้ยรุ่นตี้ฝรั่งมังค่าเปิ้นเข้ามา เมื่อประมาณ 200 ปี๋ตี้ผ่านมาเนี่ย หันก่อ รุ่นนี้จะเริ่มมีไม้เอกไม้โทแล้ว ก็คือไม้เยาะไม้ขอจ๊างนะ หันก่อ โอเคนะครับ เนี่ย ฝรั่งมังค่าเปิ้นก็มาเฮียนภาษาล้านนา แล้วเปิ้นก็ตั้งโฮงพิมพ์นะครับ หันก่อ ไม้เยาะกับไม้เอกนะ หันก่อ ไม้ซัดตี้สองก็คือไม้โท ทำหน้าตี้เป๋นไม้โทนะ ไม้ขอจ๊างนะ โอเคนะ รุ่นนี้ไม้ขอจ๊างมันยังบ่มีหัวด้วยนะครับ มันจะมีหัวมารุ่นประมาณ พ.ศ. 2500 ลงมานะครับ หันก่อ รุ่นมีตี้มีเป๋นกระดาษนะ หันก่อ ครับ วันนี้เฮาไปศึกษาอันตั๋วเลขเลยนะครับ ตั๋วเลขอันในภาษาล้านนาอันวัดจ๊างก๊ำนะครับ วัดจ๊างก๊ำ ตั๋วเลขเปิ้นจะ ตี้ปะเปิ้นเขียนไว้เป๋นตั๋วเลขกำกับไว้ เลข 1 นะก็เลข 1 หันก่อ เลข 1 ก็หันก่อ เหมือนมนๆ นะครับ เหมือน 1 ไทยนะครับ คล้ายๆ 1 ไทย คล้ายๆ 1 ไทยนะครับ หันก่อ เหมือนเลข 1 ไอ้ 1 ไทยอะ 1 เป๋นเลข คล้ายๆ เนี่ย ม้วนๆ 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 หันก่อ ม้วนละ แต่อันม้วนมาเถิงนี่แล้วเปิ้นตวัดหางออกไปนะ หันก่อ ตวัดหางออกไป หันก่อ ครับ เป๋นเลข 1 นะครับ อันนี้เลข 1 นะครับ หันก่อ ก็อย่างเงี้ย อันนี้ก็เลข 1 อันนี้เลข 1 หันก่อ เนี่ย ก็ตี้เปิ้นเขียน ต่อไปเลข 2 นะครับ เลข 2 เลข 2 นะครับ อันเนี้ยเลข 2 นะครับ ก็คล้ายๆ ไปแนวๆ ของภาษาไทยเหมือนกั๋นนะ คล้ายเลข 2 นะ อันนี้เลข 2 นะครับ เลข 2 เลข 2 นะครับ หันก่อ ก็จ๋ำจื้อไว้นะครับ ในยุคต้นๆ ของยุคแรกๆ ของภาษา เลข 3 แล้วก็เลข 3 ก็คือเนี่ยนะ เหมือนตั๋วขะนะครับ ตั๋วขะแล้วมันมีหางยกไปเหมือนตวัดหางแล้วมันมาแป๋งอันปู๊นน่ะ เป๋นอันก้องว้องอยู่ตางบนบ่อยมา เนี่ย เลข 3 นะครับ อันต่อไปเลข 4 นะครับ เลข 4 เลข 4 เลข 5 นี่มันคล้ายๆ กั๋นนะครับ หันก่อ เลข 4 นะ หันก่อ เนี่ย เลข 4 นี่ก็คล้ายๆ กั๋นนะครับ หันก่อ เลข 4 หันก่อ มันคล้ายๆ กั๋น เพียงแต่ว่าเลข 4 เนี่ยมันบ่มี อันนี้นี่ เปิ้นเอาไม้ผัดน่ะ ไม้ผัดมาใส่ตรงนี้ตวยมันน่ะ เลข 5 น่ะ เอาไม้ผัดมาใส่นี่เป๋นเลข 5 หันก่อ ถ้าบ่มีไม้ผัดนี่ก็เป๋น เนี่ย เอาไม้ผัดมากอบไว้นี่ หันก่อ หันก่อ ถ้าบ่มีนี่ก็เป๋นเลข 4 นะครับ เลข 4 หันก่อเนี่ย เลข 4 เลข 5 เนี่ย ต่างกั๋นนิดเดียวนะครับ อันนี้ 4 นะครับ อันนี้ 4 หันก่อ มันบ่มีไม้ผัดนะครับ ไม้ผัด ไม้ผัดประดับไว้นี่ หันก่อ เลข 5 เปิ้นจะมีไม้ผัดประดับไว้ตรงนี้ หันก่อ เนี่ย ก็คือ 4 กับ 5 เนี่ยเหมือนกั๋นนะครับ คล้ายๆ กั๋น เอาละ ต่อไปนะครับ เลข 6 นะครับ เลข 6 นะครับ เลข 6 เลข 6 กับเลข 7 นี่คล้ายๆ กั๋นนะ เพียงแต่เลข 6 นี่มันมีหางนะครับ เอาตั๋วละตะนะ ตั๋วละตะมาแล้วก็ยกหาง เป๋นคล้ายๆ ไม้โทอยู่ข้างบนเนี่ย เนี่ย คล้ายๆ เลข 3 เมื่อกี้นะฮะ ยกหาง ยกหาง โค้งๆ เหมือนไม้โท เออ โอเคนะครับ อันนี้เลข 6 นะครับ เลข 6 เลข 7 เลข 7 ก็ตั๋วละตะนะครับ ตั๋วละตะ เลข 7 หันก่อ เลข 7 เลข 7 ตั๋วละตะนะครับ หันก่อ เลข 8 นะครับ เออ อันนี้ก็คล้ายๆ อันนะ ตี้เปิ้นมาเขียนอัน เลขธรรมบดีอันสมัยปัจจุบันนะครับ หันก่อ เขียนเป๋นเนี่ย ตวัดม้วนไปม้วน วงไปวงมา เหมือนขึ้นไปข้างบนปุ๊บ เหมือนกับหางไม้โทอะ เออ หันก่อ นี่คือเลข 8 เลข 8 เปิ้นนะครับ หันก่อ โอเคนะครับ เลข 8 ต่อไปนะครับ ต่อไปเลข 9 นะครับ เลข 9 เออ เลข 9 ก็คือตั๋วละนั่นแหละ ตั๋วละ เลข 9 แน่นอนนะ ตั๋วละ เลข 9 นะครับ เลข 0 เลข 0 ก็มนๆ เอาละ ต่อ โอ้ เลข 0 ก็เลข 0 เลข 0 ต่อไป เอามา ต่อมาละ 1 นะครับ 1 2 1 2 3 4 5 5 6 7 8 9 0 โอเคนะครับ ต้านก็ลองเอาไปศึกษาก่อนนะครับ ศึกษาก่อนนะครับ เอาละ เลขหมดเวลา 1 2 1 2 3 4 5 6 7 8 9 0 นะครับ ละ ต่อไปนะครับ ต่อไปก็ตั๋วอันตี้เปิ้นเพิ่มเติมมานะครับ เพิ่มเติมมาก็คือนอกเหนือจากกะขะหะอัน อักษรในวรรคนะครับ และนอกวรรคนะครับ หันก่อ กะขะ กะขะงะ จะชะ จะชะยะ ละตะ ละทะ ดะ ละทะ ละนะ แล้วก็ ตะทะ ตะทะนะ ปะพะ ปะพะมะ แล้วก็ ยะละละวะสหะละอังนะครับ หันก่อ หันก่อ อันเนี้ยมันมีเต้าอั้นนะ อักษรนั้น อันนี้เปิ้นสร้างเพิ่มเติมมาก็คือตั๋วสะ สอ สะ สอ คอ นะครับ เนี่ย สะ สอ คอ พวกนี้เขียนไปแล้ว เอาตั๋วกะมาเขียนเนี่ยนะครับ หันก่อ อันบนปุ้นบ่ใจ้นะครับ ตั๋วบนนี่บ่ใจ้นะครับ นะ อันบนนี่บ่ใจ้นะครับ อันนี้มันติดมาหมดแล้ว เอาสะ สอ คอ นี่ละ หันก่อ หันก่อ แล้วก็ตวัด เนี่ย ตวัดอันไม้สองน้อยไว้ตั๋วอันเนี่ย เนี่ย ไว้ ไม้สองน้อยไว้เนี่ย หันก่อ เนี่ย ตวัดไว้เนี่ย อันนี้ก็ตวัดนะครับ เนี่ย เพียงแต่ว่ามันหันก็ว้องนี่บ่ได้นะ หาง ความจริง ว้องหางมีนี่นะครับ หาง ตวัดนะ ตวัด ตวัดไม้เสาะ คล้ายๆ อันนั้นไม้พัดอะ คล้ายๆ ไม้พัด คล้ายๆ ไม้พัด บ่ใจ้ไม้สองน้อย ไม้สองน้อยมันก้มเนาะ อันนี้คล้ายๆ ไม้พัด ตวัดไม้พัดไว้ตรงนี้ นี่ไม้พัด เออ โอเคนะ ตั๋วสะ สอ คอ นะครับ หันก่อ ต่อไปนะครับ อันนี้ตั๋วคะ คอคนนะครับ หันก่อ เอาตั๋วกะมาแล้วก็ใส่หางนี่ หันก่อ ใส่หางนี่ก็คือเป๋นอันออกเสียงคออะ หันก่อ โอเคนะ ตี้ปะมานะครับ ต่อมาตี้มันปะมาเนี่ยก็คือหางสะ หันก่อ แสดงว่ามีตั๋วสะละ ตั๋วสะ ตั๋วสะ สบ เนี่ย สะ สบ หันก่อ หันก่อ มันมีอันหา คล้ายๆ หางบะ แล้วก็เอาตวัดขีดไว้ตรงเนี้ย ก็ขีดไม้สองน้อย มันไม้พัดนั่นน่ะ เนี่ยก็เหมือนกั๋นนะ หัวมันมา มันมีแค่นี้ หันก่อ เนี่ยก็คือตวัด จะตวัดนะ ตวัดมันเลยเขียนกับหัวมัน หันก่อ โอเคนะครับ อันนี้ตวัดขีดเนี่ย ตวัดขีด อันนี้สะ สอ ส ส ส บ นะครับ เป๋นหาง ส ส บ นะครับ หันก่อ โอเคนะครับ มา เอาละ ต้านก็ศึกษาไปหมดแล้วนะครับ หันก่อ ก็อย่างว่านะครับ ตี้ผมแนะนำมาก็หมดแค่นี้นะครับ ก็อักขระนะครับ ต๋อนตี้ 1 นะครับ แนะนำอักขระไปแล้วนะครับ อักขระไปเรียบร้อยแล้ว อันต๋อนตี้ 2 ก็แนะนำเรื่องไม้นะครับ เรื่องไม้ตี้เปิ้นใจ๊ในอันหลักศิลาจารึกของอันวัดจางกำเนี่ย ภาษาล้านนานะครับ อันต๋อนนี้ก็เป๋นเลขนะครับ เป๋นเลขแล้วก็อักษรตี้เปิ้นสร้างเพิ่มเติมแหมตั๋วสองตั๋วนะครับ หันก่อ ก็ยังบ่ครบเลยนะ ตี้เปิ้นสร้างมาน่ะ หรืออาจจะครบก็บ่ฮู้ ตี้เปิ้นบ่ได้เขียนมาหมด โอเคนะครับ ขอหื้อต้านไปศึกษานะครับ วันนี้ก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ